वेलकम बैक टू मई चैनल जल फ्रेंड वेलकम बैक टू मई सर्वाइवल सीरीज एपिसोड 9 सो मैं एपिसोड 9 की स्वागत सुस्वागत इवा एपिसोड मनमे माइनक्राफ्ट आड़बोना अंड मन मन माइनक्राफ्ट शेडस चूडबोना सो लास्ट एपिसोड में शेडस कावाले कावाले मन की सो अंदम इवा मनमे शेडस ट्रई चोना सो ना दर टू शेडस अब्बा सो टू शेडस एटो ना चूपी चुपता अंड मैं ऐरन अंड नेक्स्ट एपिसोड मैं माइनक्राफ्ट मॉड्स एंड ऐड-ऑन्स पैन वीडियो चाहूँ सो मेरी मेरे इपड़े कमेंट चपंडी अंड पड़ी लावा उदा यस अंड मेरेमन कमेंट चपंडी सो आधा नेक्स्ट एपिसोड में सो इपड़े ने फस्टे टू शेडर्स उ ना दर रे शेडर्स फस्टे इंस्टा फस्टे शेडर उ दाने इंस्टा अंड मैं फस्ट शेडर नेम वे एनआरआरडीएस शेडर सो इतना रे ड्रैगन ईजीगा सपोर्ट सो 1.19 वाक चाला शेडर्स पनचे आपेसा कोई मॉड्स बट नीन कोई टू शेडर्स बति मुकोचा अंड दीन इपड़े ऐक्टेटा अंड इन प्ले चेसी विधा उ चूदा फस्ट मार्निंग लुक् चूदा तरह नाइट लुक् चूदा ओके अंडल बस शेडर सो मोतम फागी फागी लुक् अंड लाइट क्या सो जॉम्बी वाड़ा बहुत शेडर लुक् बहुत अब्बा बट को फागी फागे मिस अं सन बहुना चाल गुंड्र बल उन्ना बट ना इष्टन सो सन का मून का उठे चूडा की सो चाल बहुत अंक इष्ट सो क्लाउड्स लुक् बहुत अंड शेडर को फागी फागी नीट अंदा अंड वाटर लुक् चूदा बट बैठ को चूदा टेक्स्चर एमना चेंजा इंदो सो अंक क्रीपर वे अंड इंदो टेक्स्चर एमना चेंजा सो नाव कोई टेक्स्चर चेंजे विना अंट इक वाटर चूँगी एंत कूल मतलब क्लियर उ बट को मुंदक चूदा वाटर अने मैं क्लियर अच्छे कंडी अंड वाटर मतलब कैन को डस्ट पार्टिकल पड़न अंड लपल चूँ बैठ नीचे क्लियर ऐसा सीग्रा मन की पनी बहुत बट काक पैन को अंत डस्ट पड़पोन को लीजिए बट चूडा शेडर अच्छे बहुत अंड वाटर लुक् बहुत अब्बा बट पैन को डस्ट पार्टिकल पड़न अभी मुरीला अंड सन चूँ अं मन की वाटर तो इच्छे तस्कूम सो वाटर चूँ अंड अदे विधा सन चूँ अब्बा एंत कूल इदे अंड टेक्स्चर अंड ग्रास कदल गाइस अब्जर्व चुनारा की ग्रास अंड लीव्स कदल इष्ट अंड लीव्स कदल ग्रास कदल कदल बट ना कदल नचद स्टेबल उठने इष्ट सो इला कदल अंड टेक्स्चर बैक चेंज इंदो पॉपी चेंज रेड कलर पॉपी मन की ब्लू कलर अ ओ गाइस इदेंटी ब्लू कलर का चेंज अंड आयरन गोल में उन्ना लेर लेंडी अंड मोत्तम ब्लू चेंज ग्लास ग्रास विधा मारतुंटे नाकैते नच्चलेदु अंड एम तेच्चाडु मनोडु एदैना यूजफुल थिंग उंदा आगुरा बाबू वेल्लिपोतुन्नाव वेस्ट शेडर मॉर्निंग लुक अद्दिरिपोयिंदी चूडा की लुक क्लाउड्स का सो इदैते बहुत शेडर अंड मेबी दी यूज अंड इंदो कोई डिसअडवांटेजेस मेन लीव्स का इंका ग्रास का कदल तो नच्चो अभी फस्ट पॉइंट अंड अदे विधा शेडर चूस्ते मैक्सिमम फागी फागी सो अंत फागी नच्चो मैं सेकंड शेडर चूसी ये बहुत दूसरा टॉप टू बेस्ट शेडर्स अन्ट सो शेडर्स लिंक कावाले डिस्क्रिप्शन अंड शेडर्स ओनर नीन का सो शेडर्स तैयार वाले वेर सो अंड वीडियो क्रेडिट्स अतन के वेता है सो मरी शेडर नाइट लुक चूसम लेट्स गो अंड मन नाइट व्यू अच्छे चूसम सो पदी अंड सेडर वीडियो कावाली अंदर मर्चिपोना अंडर प्लीजे कमेंट्स अड़कें अब सेडर वीडियो अभी सो ना मर्चिपोना वीडियो चुदा वीडियो चुनाव सर्वैवल नाकते सब्सक्राइबर्स अड़का सो सर्वैवल नाइट लुक् बहुत सन् अंड शेडर ना सन की मून की 10 out of 10 अंड ला चुदा बैठ कोई मॉब्स उठाई कदा स्टार्टर अंड प्रेजर ब्रेड दीसे कदा एक्की वेलम
అండ్ క్లౌడ్స్ చూడండి, మంచి ఫాగీ ఫాగీ ఉంది కాకపోతే, అండ్ క్లౌడ్స్ స్టార్స్ ఇందులో మంచి డీటెయిల్ ఉంది అబ్బా షేడర్స్. అండ్ మూన్ పైన పడుకోవద్దు, అండ్ మూన్ చూడండి, సన్ వదిలేయండి, బ్రహ్మాండంగా ఉంది గాయ్స్, ఆసమ్. మేబీ దీన్ని నేను ట్రై చేయొచ్చు, అండ్ ఇంకా నెక్స్ట్ షేడర్ కూడా చూడలేదు అనుకోండి, దాన్ని చూసాక చెప్పాలి. అండ్ బాగుంది అబ్బా, అండ్ ఒక షేడ్ ట్రై చేస్తూనే నాకు 15 మినిట్స్ వీడియో అయింది, మరి ఎడిటింగ్ ఎంత చేయాలో. అండ్ చూడండి క్లౌడ్స్ కానీ, అది ఉంటుంది సన్ వెళ్తుంటే సన్సెట్ అంతా, ఇది ఒక మిరాకల్లా ఉంది. అండ్ నెక్స్ట్ చూద్దాం, మన నెక్స్ట్ షేడర్లోకి అయితే వెళ్ళిపోదాం, లెట్స్ గో. అండ్ ఈ షేడర్ పేరు కలర్ఫుల్ షేడర్ 1.17, బట్ ఇది 1.19లో కూడా పనిచేస్తుంది, అంటే 1.17లో ఉంది బట్ ఇప్పుడు కూడా అయితే వర్క్ అయితే. అండ్ ఇది నిజంగానే కలర్ఫుల్ ఉంది, దానికంటే ఇది బాగుంది గాయస్. కాకపోతే దీని సన్నే, అసలు దీని సన్నేడి ఇదేంటి, దీంట్లో సన్నే కనబడట్లేదు, దాంట్లో సన్న అన్న పెద్దగా ఉన్నాడు, సన్న నచ్చింది. అండ్ ఇందులో ఫాగీ లేదు, క్లౌడ్స్ లుక్ బాగుంది, అండ్ వాటర్ కూడా ఇక్కడ నుండి బాగానే కనిపిస్తున్నాయి. అండ్ సన్ అంత చిన్నగా ఉన్నాడు గాయస్. అండ్ ఇక్కడ ఏమైనా లీవ్స్ ఏమైనా కదులుతున్నాయా? లేదు, నైస్. షేడర్ అయితే చూడడానికి చాలా బాగుంది, అండ్ అదేవిధంగా నాకైతే బాగా నచ్చింది. సో మరి మీకు ఎలా అనిపించిందో కమెంట్ సెక్షన్లో కమెంట్ చేయండి. అండ్ ఇక్కడ లీవ్స్ కూడా కదలడం లేదు, సో నాకైతే చాలా బాగుంది షేడర్. అండ్ టెక్స్చర్ పేపర్ మారలేదు, మన ప్రీవియస్ షేడర్లో మన పాపి అనేది చేంజ్ అయ్యాయన్నమాట, బట్ ఇప్పుడు ఆ విధంగా అయితే లేదు, మీరు చూడవచ్చు ఇక్కడ. అండ్ ఏం చేంజ్ కాలేదు, చాలా బాగుంది. అండ్ ఐరన్ గోల్మ్స్ పోయాడా? లేదు లేండి, నాకు అలా అనిపించింది. సో షేడర్ అయితే బాగుంది, అండ్ ఓవరాల్ అయితే లుక్ బాగుంది. అండ్ దీనికి ఒక 10 out of 9 అయితే ఇవ్వచ్చు. సో మరి నేను ఏ షేడర్ వాడతానో మీరు కమెంట్ సెక్షన్ చేయండి. ఆ షేడర్ నేమే మర్చిపోయాను నేను, బీఆర్ సంథింగ్ ఉంది, సో ఆ షేడరా లేకపోతే షేడర్1 షేడర్2 అని అయితే మీరు అయితే సజెస్ట్ చేయండి కమెంట్ సెక్షన్లో. మీరు ఏది సజెస్ట్ చేసి లేదా అదైతే యూజ్ చేయడం జరుగుతుంది. అండ్ చూడడానికి బాగుంది, అండ్ నేను ఒక వీడియో అయితే చేసి అప్లోడ్ చేశాను కదా, సో కొంచెం టైంలో మేము పీపీ చేసుకోవాలి. అండ్ ఆ వీడియోలో నేను వాడింది ఇదే షేడర్ అనమాట. అండ్ ఈ షేడర్లో క్లౌడ్స్ కానివ్వండి చాలా ఉన్నాయి. అండ్ ఫుడ్ లేదు, కొంచెం ఫుడ్ తీసుకున్నాను, అండ్ ఎక్స్పీ పోతుంది అబ్బా అసలు ఫుడ్ లేకపోతే. అండ్ షేడర్ లుక్ అయితే బాగుంది మార్నింగ్ లుక్, మరి నైట్ లుక్ ఎలా ఉంటుందో నాకైతే తెలీదు. సో మీరు ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి, ఇంకా లేచకుండా నైట్ లుక్ అయితే వెళ్ళిపోదాం, లెట్స్ గో. నైట్ అయితే అయిపోయింది, అండ్ ఇందులో సన్ పెద్దగా లేకపోయేసరికి పెద్దగా చూడడానికి ఏం లేదు. అండ్ బాగుంది నైట్ లుక్ కూడా, ఒక స్టార్స్ కానివ్వండి. అండ్ కలర్ఫుల్ షేడర్ అంటే నిజ నిజంగానే కలర్ఫుల్గా ఉంది, రియలీ ఆసమ్ అబ్బా. ఇది నైట్ లుక్ చూస్తున్నాను నేను ఇప్పుడే, మార్నింగ్ లుక్ ప్రీవియస్ వీడియోలు చూసే బట్ నైట్ లుక్ అయితే చూడలేదు, చూడడానికి బాగుంది ఇది. అండ్ దీని నైట్ లుక్ ఒక 10 out of 9.5 అయితే ఇవ్వచ్చు, అండ్ నేను మిగిలిన 5 ఆ సన్ కోసమే, బట్ ఈ షేడర్ వాళ్ళు కొంచెం ఇంప్రూవ్ చేసి సన్ని పెద్దగా పెద్ద బాగుండు, అండ్ మనకు నచ్చినట్టు చేయరు కదా, అండ్ బయట మాప్స్ అయితే స్టార్ట్ అయ్యారు. సో ఇది గైస్ ఎపిసోడ్స్, మీకు నచ్చే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, మళ్ళీ కలుద్దాం ఇలాంటి మంచి గేమ్ ప్లే వీడియోలో. ఇలాంటి టాటా బిజీ గుడ్.